খুব বেশি পেটো লাগছে, হোটেলো ভাত চাইট্টা খাইলে, বাক্কা পরিষ্কার দেখিয়ার আছে হোটেল ইখান। যাই মাজনর গেছে, টেকাও কম লইয়া আইছি। কিতা বা মুরব্বি, ভাত খাইতায় না কিতা? ওরে বেটা, ভাত খাইতাম আছলাম, তরকারি কিতা রানছো? তরকারিত তো সব জাত আইটেম আছে। কিলা কিতা রাখবায় বেটা? আমরার রেস্টুরেন্টো তরকারির দামটা ধরি খালি 10 টেকা। আর ডাইল ভাত যা খাইতে পারো, পেট চুক্তি, আনলিমিটেড ফ্রি। অয় নি বেটা, তে তো ভালা অইছে। তে আর বই যাও, বও। ও বেটা, কই গেলে রে? জি মাজন সাব। ও ভাই, সকালে আয়, মুরব্বিরে ভাত দে। জি আচ্ছা মাজন সাব, আইরাম, আইরাম। কুনানো বইতাম, অনো বই যাই নি, ডাইসে চাইট্টা খাইলিমু। মাজন সাব, কিতার লাগি ডাকছলা? কইরাম বেটা, মুরব্বিরে একটু ভাত খাওয়াইস, একটু দেখিয়া শুনিয়া খাওয়াইস, যাতে কুনু কষ্ট না অয়। আমি একটু বাজার থাকি আই। জি আচ্ছা। তে আর তুই খাওয়া, আমি যাইরাম গিয়া। ই বেটারে খাওয়াইতাম, বেটা বকশিস দিব নি? ও বা চাচা, ওই নেও প্লেট আর ভাত, আর ওই নেও গেলাস আর পানি। ও বা চাচা, তুমি লও, আমি আইরাম। আচ্ছা, আচ্ছা বেটা, কওয়া লাগতো না, আমি লইয়াও খাইতে পারমু। ফুয়াইন কুন্তা বড় ভালা আছইন দেখো, বড় মায়া করি খাওয়াইরা। লবণ আছে তা দেই। ওলাও মজা লাগে, আর তরকারি দি কিতা করতাম, ওলাও খাইয়া যাইগি। যাই হোক, মাজন কুতাও বড় ভালা আছে, তরকারি বাদে কইছে সবতা ফ্রি, তে আর চাইট্টা লইয়া খাই পেট ভরিয়া। ইগু গেল কই, ভাত দেয় না কেনে। ওরা, কই গেলে? ভাত দে বেটা। ভাত শেষ অই গেছে, সকাল আয়। কিতা বা চাচা, কিতার লাগি ডাকরায়? ই কিতা বা চাচা, ভাত দেখি সারা খাইলে, তরকারি উরকারি কুন্তা লইতা না নি? এই বেটা, তর্ক করিস না, ভাত আন গিয়া, যা। ই কুন মুসিবতো পড়লাম বেটারে লইয়া, বেটা দেখি তরকারি ছাড়া এক বল ভাত খাইলো। ওই নেও বা চাচা ভাত। ভাত এগুন দিছে উতা খাইবার লাগিয়া, চাইবার লাগি দিছে নি? মাজনে কইয়া গেছে, হে খালি পণ্ডিতি করে। ও ভাত শেষ অই গেছে, কিতা ভাত দে চাইট্টা চাইট্টা করি। ও বেটা, ভাত আন দে। কিতা বা চাচা, এ? বেটা ভাত এগুন কুনবা তোর না কিতা? অনো নি দেখিছইন? না, অনো তো নাই। তলেদি দেখিছইন? না বা। ও বা মুরব্বি, তুমার তো কারবার কুন্তা বুঝলাম না রে বা। তুমি 8-10 বল ভাত খাইলে তরকারি ছাড়া। বুঝলাম না রে বা, ভাত এগুন যায় কই? এই বেটা, ভাত আবার যাইতো কুনবায়? যেবায় যাওয়ার ওবায়উ যার। তর্ক করিস না, তোরে কইছি ভাত আনতে, ভাত আন গিয়া যা। এখন কুরুর ফুয়াইন্তর কথা কিতা কইতাম, মাজনর আগে পণ্ডিতিত লাগি যাইন। মাজনে কইয়া গেছে আমারে খাওয়াইতো, এখন হে দেখি খালি তর্ক করের। ও বেটা, ভাত আন গিয়া যা। ই কিতা বা, আইজ কুন মুসিবতো পড়লাম? ই বেটা এগু কুনান থাকি আইলো? ই কিতা বা, বেটা তো কুনুবায় ভাত এগুন ট্রান্সফার করে না, তো ভাত এগুন যায় কই? ও মুরব্বি, তরকারি উরকারি কুন্তা লইতা না নি বা? ই দেখি তুমি 8 কেজি চাউলর ভাত হুদা খাইলিলে। এই বেটা, খাবার জিনিস সামনে রাখিয়া দিছো, ইগুন কিতা দেখবার লাগি নি? ইগুন তো খাইছিউ আমি। ও বা, তুমি ইলা ভাত খাইলে আমি আর তুমারে ভাত দিতাম না, আমার মাজন আউক্কা, আইলে তাইন দিবা। এই বেটা, তুই বেশি মাতস, তোর মাজনে কইছে আমারে তুই ভাত খাওয়াইতে, তুই দেখি এখন খালি আমার লগে তর্ক করস। যা ভাত আন গিয়া, যা। চিন্তা করি চাইয়া দেখো, বউত দিনে ফিরি খাওয়াত বইলাম, তার মাজনে কইয়া গেছে, হে দেখি খালি পণ্ডিতি করে আমার লগে। ও বা চাচা, ওই নেও ভাত, তরকারি কিতা দিতাম? উয়া বেটা দিবে, ওলাউ দেখিয়ার ভাত এগুন যে মজার। মাজন দেখিয়ার এবো আর না, মাজন আইতে আইতে দেখি আরো চাইট্টা খাই যায়। ও বা চাচা, তরকারি? এ, বিষয়টা বুঝলাম না রে বা। ও বা চাচা, তুমি উঠো চাইন দেখি। আমি আবার উঠিয়া কিতা করতাম? ও বেটা, আমারে ধর চাই। ও বা চাচা, তুমি 10-12 বল ভাত খাইলায়, তরকারি কুন্তা লইলায় না। আমরা তরকারি নে কিতার লাগি রান্ধিয়া রাখলাম? ও বেটা, তোর মাজনে কইয়া দিছে, তরকারি বাদে যেতা খাইমু free, unlimited free. ওতার লাগি বেটা তোর ভাত চাইট্টা আমি খাইছি, তোর তো তরকারি খাইছি না আমি। আর লবণে দুই ছিটা খাইছি বেটা, আমরার ভিতরে বিবেক আছে, তোর লবণর কয় টেকা দিতাম ওখান আমারে ক, বুঝছত নি? লবণর দাম আমি আবার কিলা রাখতাম? ও বা, তুমি অনো বও, মাজন আইলে তানরে এক বুদ্ধি আইবা গিয়া। ও অনো বও, বও অনো। আনা মাতি বনো থাকো, লড়িও উড়িও না। না, না, ইনো বেশ বইলে তো অইতো না, জানো অশান্তি করে। হে দেখিয়ার ভিতরে দি গেছে গি। ও ভাই, লাই লাই বারইয়া যাই গিয়া, লাই। ও মাই গো, আই। কিতা করলাম তে, এক সপ্তাহর খানি মনে হয় খাই দিছি। ফিরি খানিটাউ আসলে মজা। হে, ই কিতা বা, ই বেটা বারই যায় কেনে? ও বা, তুমারে কইলাম অনো ভিতরে বইতায়, তুমি দেখি কুতায় কুতায় বারইয়া কই যাও? এ বেটা, ইনো বইতাম কিলা, গরম করের। কইলাম গাছর তলে বই, আমার জানো খুব বেশি অশান্তি করের। তুমার অশান্তি করলে আমি কিতা করতাম? কইলাম না নি মাজন আইয়ারলে যাইবায়। তোর মাজন আইবো কুন সময় বেটা? আমি আর কত সময় বইতাম? ও বা, কিতা অইছে বা ইনো? ও বা, ও ফুয়া গুতার একটুতা বুঝা রে বা। তার মাজনে কইয়া গেছে, ও ইনোর মাঝে যত তরকারি আছে, তরকারির দাম অইলো 150 টেকা, আর যেতা খাইমু আনলিমিটেড ফ্রি। এখন আমি তারার হোটেলো মলি মলি ও তুরা চাইট্টা ভাত লবণ ছিটা দিয়া খাইছি। এখন কর তার মাজন আইলে বলে আমি তারে বিল দিয়া যাইতাম। ও বা ভাই, ঘটনা ইলা নায়। বেটা 10-12 বল ভাত খাইলিছে, বেটার পেটে দি চাইয়া দেখো অবস্থা কিতা। এবলা কর বেটার লবণর টেকা দিয়া দিতো। আচ্ছা, ও বা বুঝছি, তুমি যাওগি রে বা, তুমার কষ্ট অর মনে অয়। অয়, অয় বেটা। এ বেটা, ই বেটারে ইনো আটকাইয়া তুই মরতে নি? ই যে অবস্থা বেটার, যদি ইনো কুন্তা ঘটে, হে ই দায়ভার নিতো। তুই চিন্তা করিস না, মাজন আউকা, মাজন আইলে আমি বুঝমু। আচ্ছা, ঠিক আছে, তুমি আইলে বুঝিও।